މިހާރު ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ ވަގުތަކީ އެއީ އެމީހަކު ހަމަ ބޭނުން ގޮތަކަށް ބޭނުން ކަމަކަށް ހޭދަކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ދެއްވާފައިވާ ނިޢުމަތެއް ކަމަށް. ނޫން، އެހެންނެއް ނޫން. ވަގުތުގެ ނިޢުމަތަކީ އެއީ އެ ނިޢުމަތާ ބެހޭގޮތުން އޭނައާ ސުވާލު ކުރެވޭނެ ނިޢުމަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންގެ އެންމެ ރިވެތި ނަމޫނާ ވަގުތު ހޭދަކުރަންވީ ގޮތް އަހަރެމެންނަށް ދައްކަވާފަވަނީ. ޢިލްމުވެރިން ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ވަގުތު އެކަލޭގެފާނު ތިން ބަޔަކަށް ބައްސަވައޭ. އޭގެ ތެރެއިން ފުރަތަމަ ބައި ހޭދަކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކައި. އެއީ ހަމަ ގައިމުވެސް ވަގުތު އެ ފަރާތަކަށް ހޭދަކުރުން އެންމެ އައުލާވެގެންވާ ފަރާތް، އަދި ކިޔޭ ވަގުތުގެ ވެރި އިލާހު އެއީ. އަދި އަހަރެމެން މި ދުނިޔެމައްޗަށް ފޮނުއްވާފަ، އަހަރެމެންނަށް ވަގުތު ދެއްވާފަ މިވަނީ ހަމައެކަނި އެ އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ. އެހެންވީމަ، ވަގުތު އެ ފަރާތަކަށް ދިނުން އެންމެ އައުލާވެގެންވާ ފަރާތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ވަގުތުގެ ބޮޑު ބައި ހޭދަކުރައްވަނީ. އެއީ ކީރިތި ޤުރުއާން ކިޔެވުމާ، ނަމާދު ކުރުމާ، ޒިކުރު ކުރުމާ، އަޅުކަމުގެ ކަންތައްތަކުގަ. ދެން އެކަލޭގެފާނުގެ ވަގުތުގެ ދެވަނަ ބައި އެކަލޭގެފާނު ހޭދަކުރައްވަނީ އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށާ އަހުލުވެރިންނަށް. އެއީ ގޭތެރޭގެ ކަންތައްތައް ކުރުމަށާ އަހުލުވެރިންނާ އެކުގަ، އަނބި ދަރިންނާ އެކުގަ ވަގުތު ހޭދަކުރުމަށް. އެކަލޭގެފާނުގެ ވަގުތުގެ ތިންވަނަ ބައި އެކަލޭގެފާނު ހޭދަކުރައްވަނީ މީސްތަކުންގެ ޙާޖަތްތައް ފުއްދަވާ ދެއްވުމުގަ، މީސްތަކުންނަށް ދީނަށް ގޮވާލެއްވުމުގަޔާ، މީސްތަކުންނާ ވާހަކަ ދެއްކުމުގަޔާ، މީސްތަކުންގެ ކަންތައްތައް ފުއްދަވާ ދެއްވުމުގަ. އެހެންވީމަ ބުއްދިވެރިޔަކު އެމީހާގެ ވަގުތު އެއްވެސް ހާލެއްގަ އެއްކޮޅަކަށް ގޮސް ބުރައެއް ނުކުރާނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން އެބަ ފެނޭ، ރަޙުމަތްތެރިންނާ އެކު މުޅި ދުވަސް އެބަ ހޭދަކޮށްފާނެ. މި ގޭމު ކުޅުމުގަ މުޅި ދުވަސް އެބަ ހޭދަކޮށްފާނެ. ނޫނީ ޑްރާމާ ބެލުމުގަ މުޅި ދުވަސް ހޭދަކޮށްފާނެ. އޭނަގެ ވަގުތުގަ އެއްވެސް ކަހަލަ ބެލެންސެއް ނުވަތަ ތަވާޒުނެއް ނެތި. ބުއްދިވެރިޔަކީ ވަގުތު އޭގެ ޙައްޤު ފަރާތަށް އަދާކުރާ މީހާ، އެއީ ސުވާލުވެވޭނެ ނިޢުމަތެއްކަން ދަންނަ މީހާ.